มื้อนี้สิพามาดองปูนาจ้ะ เก็บไว้กินโดนๆ ได้ปูมาแล้ว เฮาก็สิมาล้างทำความสะอาดจ้ะ คนๆๆ ให้มันสะอาด สะอาดแล้วเฮาก็เอาใส่ภาชนะ เฮาก็เอามาน็อกน้ำแข็งจ้ะ น็อกน้ำแข็งแล้วเฮาก็สิทำความสะอาดอีกเทื่อนึง เบิ่งดีๆ จ้ะ ปูคุดมันก็สิมีดินหลายแหน่จักหน่อย เฮาก็น็อกน้ำแข็งก่อน จั่งทำความสะอาดง่าย ทำความสะอาดแล้วเฮาก็เอามาลงภาชนะที่เฮาเตรียมไว้เลยจ้ะ ลงให้เบิด หลังจากนั้นเฮาก็มาใส่น้ำปลาจ้ะ แล้วก็ตามด้วยน้ำกระเทียมดอง ให้รสชาติดีขึ้น เฮาก็มาโขลกกระเทียม โขลกพอหยาบๆ พอมันแตกเด้อจ้ะ บ่ต้องโขลกละเอียด แล้วก็มาใส่กะปูเกย จะซ่อยดับกลิ่นจ้ะ เพิ่มความหอม ให้ดองกะปู บ่ให้เน่าเร็วนำจ้ะ คนให้เข้ากันดีจ้ะ ระหว่างน้ำปลา น้ำกระเทียมดองกับกระเทียมกับปูให้เข้ากันดี แล้วก็เฮาก็ปิดฝาไว้ หลังจากนั้นเฮาก็ถิ่มไว้ 1 คืน ครบ 1 คืนแล้วเฮาก็ไปเข้าตู้เย็นจ้ะ 48 ชั่วโมงเด้อ เพื่อตัดวงจรพยาธิ นี่เลยจ้ะ สูตรเด็ด